เวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาตี้ญาติโยมจะได้ฮับฟังรายก๋านธรรมะ รายก๋านตี้ตื่นขึ้นมายามเจ๊า ก็ฮับเอาสิ่งดีๆ มาใส่ไว้ในจิตในใจ๋ รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ ปกติก็บ่ล้ำจะมาเมื่อเจ๊า ก็ตั้งนี้ไปก็จะมาปะญาติโยม ยามเจ๊าอย่างนี้ก็ทุกวันอาทิตย์ เวลาตี 3 จ๋นเถิงเวลาตี 4 เกิ่ง เวลาตี 4 เกิ่งเป๋นต้นไปก็เป๋นรายก๋านมรดกธรรมปื๊นเมือง โดยต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันอื่นๆ ก็มีครูบาอาจ๋ารย์รูปอื่นได้มาดำเนินรายก๋านหื้อญาติโยมได้ฮับฟัง วันใดตี้บ่ได้ยินก็แสดงว่าครูบาอาจ๋ารย์รูปนั้น รายก๋านนั้น ติดภารกิจ บ่สามารถตี้จะมาจัดรายก๋านได้ เหมือนดังอย่างอาตมานี่ บางทีก็บ่ล้ำตี้จะได้มาจัดรายก๋านยามเจ๊า เนื่องจากว่าก๋านพักผ่อนน้อย เมื่อก๋านพักผ่อนน้อย เมื่อวันก็มีงาน บ่ได้พักผ่อน เมื่อคืนก็หลับเดิ็ก เมื่อเจ๊าเฮาจะมาหักโหม มานั่งจัดรายก๋าน เปิดรายก๋านตี 3 แต่ว่าก่อนหน้านั้นก็จะต้องลุกก่อนอะ ตี 2 ป๋ายนี่ต้องตื่นละ ถ้าอย่างอี้ต่อเนื่องหลายวัน ก็จะทำหื้อสุขภาพนั้นย่ำแย่ คุณหมอก็บอกตลอดว่าหื้อพักผ่อนเพียงพอ ก็บ่อั้นออกซิเจนในสมองจะน้อย เมื่อออกซิเจนในสมองน้อยก็จะทำหื้อวูบได้ บ่สบาย กำนั้นก็ไปใหญ่ละ กำว่าไปใหญ่คือบ่ได้จัดรายก๋านตลอดกาลนานเทอญ เจริญพรนี่นะ เฮาก็ว่างเว้นพ่องอย่างเงี้ย แต่ญาติโยมเขาเองก็อยากจะได้ยินทุกวันน่ะ ต้องจัดตึงวันก่า ญาติโยมเขาก็เข้าใจ๋ไปแถมอย่าง บางทีก็ต้องห่วงเรื่องสุขภาพไว้ก่อนนะ เมินๆ ไหนก็มาเหียครั้งนึ่ง อย่างในรอบสัปดาห์ก็ยังบ่ได้ก็มาก้าวันติ๊ดเนาะ เพราะว่าวันจันทร์ก็เป๋นต้านสมชาติ แล้วก็วันก๋านก็ตุ๊ลุงเชื้อ ต้านอาจ๋ารย์พงศกร ธรรมทีโป วัดม่อนฤๅษี วันปุ๊ด วันปุ๊ดนี่ก็เป๋นต้านธนอัต แต่ว่าอาตมาต้องจัดก่อน อู้ก่อนเกิ่งชั่วโมง บางทีบ่ได้อู้ตวยก็มี ตั้งแต่วันพฤหัสไปนี่สบายละ วันพฤหัสบดี วันศุกร์ วันเสาร์นี่ ตุ๊ลุงยองทำหน้าตี้ไป ก็ประคับประคองกั๋นไปอะ ญาติโยม แล้วก็แจ้ง ณ เวลานี้ แจ้ง ณ ตี้นี่เลย สำหรับญาติโยมตี้ฮับฟังเครือข่ายคลื่นสีขาวตังระบบออนไลน์ โดยเฉพาะญาติโยมตี้ติดต๋ามฟังสถานีวิทยุ 98.75 วัดห้วยตองสัก ก็ตั้งแต่วันตี้ 1 มกราคมเป๋นต้นไป ญาติโยมจะได้ฮับฟังเพียงสองเวลาเท่านั้น คือ ตี 3 เถิง 9 โมง แล้วก็เมื่อค่ำตั้งแต่ 6 โมง 6 โมงเย็นเถิงเตี้ยงคืนเต้าอั้น รายก๋านเมื่อวันก็จะขออนุญาตได้พักได้ปิด เพราะว่าฮับภาระเรื่องก้าไฟบ่ไหวแล้ว ก้าไฟเดือนไหนก็ 3-4 ปัน มันลำบาก เพราะว่าสถานีบ่ได้มีก๋านโฆษณา บ่ได้มีสปอนเซอร์หยัง เฮาก็ลดภาระเอา เปิดก้าเมื่อเจ๊ากับเมื่อค่ำก็ปอละ เมื่อวันเฮาก็หมดห่วงตวย บ่ต้องมากังวลอะหยังอะ เมื่อวันก็ไปทำงานเหีย ญาติโยมก็ฟังรายก๋านอื่นเหีย ตึงมีปะเลอะ รายก๋านเมื่อวัน อันนี้ก็แจ้งหื้อญาติโยมตังหลายได้ฮับทราบเน่อ เฉพาะก้าตี้ 98.75 วัดห้วยตองสักนะ ตี้อื่นปกติเหมือนเดิม สถานีตี้อื่นมีเวลามีผังรายก๋านก็เหมือนเดิมนะ อันนี้เฮาจะทดลองทดสอบไปสักปี๋ ปิดเมื่อวัน ก็ถ้าก้าไฟตังวัดเปิ้นลดลงก็แสดงว่า เออ สถานีเสี้ยงเต้าอั้นเต้าอี้ แล้วแหมปี๋ต่อไปก็ก้อยว่ากั๋นนะ ทุกอย่างนี่บางทีความแน่นอนคือความบ่แน่นอน อันตี้เฮาตั้งใจ๋ไว้อย่างอั้น มันบ่เป๋นอย่างนั้นสักกำ เฮาก็ต้องเกียมใจ๋รองฮับนะ บ่ใจ้ว่ามันต้องเป๋นอย่างเอี้ย ต๋ามตี้ว่าไว้ ต๋ามตี้วางไว้ ต้องเป๋นอย่างนั้นแน่นอน มันบ่ใจ้ ทุกสิ่งอย่าง ญาติโยม ความแน่นอนคือความบ่แน่นอน วันนี้แน่นอนตี้สุด ตี้เฮาตื่นขึ้นมา เฮายังมีลมหายใจ๋ เฮายังได้มาอู้กั๋น เฮายังได้ยินได้ฟัง บางทีนี่ความบ่แน่นอนมันเกิดขึ้น เฮาว่า เออ ตื่นมาเฮาต้องได้ฟัง บางทีบ่ได้ฟังสักกำ อินเทอร์เน็ตบ่ดีกา ไฟฟ้าบ่มากา อุปกรณ์บางอย่างบางชิ้นมันชำรุดไปกา มันเสียหายไปกา อย่างอี้เป๋นต้น ฉะนั้นก็ขอหื้อญาติโยมเฮาตังหลายได้เข้าใจ๋ ญาติโยม ศาสนธรรมก็คือกำสอนของพระชินวรสัมมาสัมพุทธเจ้า ในตางพระพุทธศาสนานี่เปิ้นใจ๊กำว่า เอตัง พุทธสาสนัง กำว่า เอตัง พุทธสาสนัง แปลว่ากำสอนของผู้ฮู้ตังหลาย แสดงว่ากำสอนตี้ปรากฏอยู่ในคัมภีร์พระพุทธศาสนา หรือว่าปรากฏในพระไตรปิฎก บ่จ๋ำเป๋นว่าจะต้องเป๋นพุทธภาษิตเสมอไป แม้แต่ภาษิตกำสอนตี้เถราจารย์ ครูบาอาจ๋ารย์ โบราณอาจ๋ารย์ ก็ใจ้ก็แม่น ถ้ายุติด้วยเหตุด้วยผลด้วยความดี หื้อผลในตางปฏิบัติในตางดี คือสามารถขจัดความชั่วได้ เพิ่มความดีขึ้นมาในระดับนึ่ง เฮาก็ถือว่าอันนั้นเป๋นกำสอนตี้ควรยกย่อง ควรเคารพ ควรนับถือ สามารถนำมาประพฤติปฏิบัติในระดับนั้นๆ พระพุทธเจ้าใจ๊กำว่า อธิพรหมจรรย์ คือเป๋นเบื้องต้นของก๋านปฏิบัติความดีของผู้ตี้สนใจ๋ในก๋านปฏิบัติธรรม ก๋านจะเข้ามาตางศาสนา ก๋านจะเข้ามาตางวัดตางวา ก๋านจะเข้ามาตางศาสนพิธี หรือว่ากิจกรรมตางด้านพุทธศาสนา เมื่อเฮาเข้ามาตางด้านพุทธศาสนาแล้ว เข้ามาเมื่อใดเฮาต้องเป๋นคนเย็น เพราะว่าก๋านเข้าตางศาสนา ก๋านมาตางวัดตางวานี่ ทำหื้อเย็น เวลามาวัดแล้วฮ้อนนี่บ่ใจ้อะ มาวัดแล้วมีความหุนหันพลันแล่น มีความใจ๋ฮ้อนวู่วาม ก๋านมาวัดมาวา ก๋านเข้าหาตุ๊เจ้าพระนาย ก๋านได้นำใจ๋มาตางนี้ ก็ต้องเย็นน่ะ เฮาตังหลาย คนเฮาถ้าฮ้อนก็ต้องก๋านเย็น มันก็แน่นอนอะ ญาติโยม เวลาเฮาไปร่วมงานอะหยังตี้ไหนเนี่ย มันฮ้อน เฮาต้องก๋านเย็นเนาะ พัดลมก็ต้องมาละเนาะ น้ำดื่มกา พัดลมกา ผ้าเช็ดหน้ากา มันต้องมาน่ะ เมื่อฮ้อนเฮาต้องก๋านเย็น เนี่ย คนเฮานี่จิตใจ๋ฮ้อนก็ต้องมีตั๋วเย็นเข้ามาบรรเทา นั่นก็คือกำสอน กำแนะนำตางด้านพระพุทธศาสนา ตี้มีเหตุมีปัจจัยทำหื้อเฮาเย็น อย่างเวลาเฮาฮ้อน เฮาก็เซาะเข้าหาฮ่มไม้ ฮ้อนเหลือแก่ก็อาบน้ำไป ก็ทำหื้อเฮาเย็นได้ ก๋านเข้าเถิงศาสนา ก๋านตี้เฮาเข้าเถิงวัดวาก็อย่างเดียวกั๋น ปกติคนเฮานี่มันมีตุ๊กข์นะ ทุกคนน่ะ เป๋นตุ๊กข์ มีตุ๊กข์หมดน่ะ ตื่นมาก็เป๋นตุ๊กข์ เป๋นตุ๊กข์กับสังขารตี้เฮาจะต้องแบกมัน นะ สังขารตี้มันร่วงโรยไปทุกวันทุกวัน มันบ่แข็งแรงเหมือนเก่าก่อน นะ ญาติโยม อันนี้เฮาเป๋นตุ๊กข์นะ เจ๊ามาต้องปาไปอาบน้ำแปรงฟัน จะไปไหนแต่ละครั้งแต่ละทีนี่ โอ้ ญาติโยม เฮาเป๋นตุ๊กข์กับสังขารตั๋วนี้ ขวายมาก็ต้องเซาะกิ๋น เอามาบำรุงดูแล แต่ละคาบแต่ละมื้อ นอกจากสังขารตั๋วเองต้องดูแลแล้ว เฮาจะต้องไปใจ๋ใส่ดูแลสังขารอื่นแถม ได้แก่ลูกแก่หลาน ยิ่งลูกหลานออกมานี่ โอ้ ต้องดูแล สังขารเฮาก็ยังปอว่า ต้องไปแบกภาระสังขารอื่นเข้ามาแถมเนี่ย ตุ๊กข์นะ ญาติโยม เนื่องจากทุกคนเฮาบ่สามารถจะล่วงป๊นตุ๊กข์ได้เนาะ บ่สามารถ ทุกคนบ่สามารถจะล่วงป๊นจากตุ๊กข์ไปได้ ในตางพุทธศาสนา เปิ้นก็เลยมีกำสอน เป๋นเครื่องมือตี้บรรเทาความตุ๊กข์ ดับความตุ๊กข์ ก๋านตี้เฮาเข้าเถิงศาสนา ก็คือเฮาจะต้องดับตุ๊กข์ได้ เหมือนกับเฮาฮ้อน เฮาต้องเข้าไปหาตี้พัก ตี้อาศัยหื้อเย็น ร่มไม้ชายคา มีลมถ่ายเท มีฮ่มมีเงา ฮ้อนก็ต้องเข้าหาตี้เย็น ก๋านเข้าเถิงศาสนา ก๋านเข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้านี่ก็อย่างเดียวกั๋นนะ ญาติโยม เมื่อเฮาเข้าเถิงแล้ว เฮาจะต้องสงบ เฮาจะต้องเย็น เถิงจะได้จื้อว่าเข้าเถิงแต๊ๆ ถ้าเป๋นตุ๊กข์ฮ้อนใจ๋ ก็แสดงว่าเฮายังบ่เข้าเถิงศาสนาแต๊เตื้อ นะ ก๋านเข้าเถิงศาสนา ต้องพร้อมตี้จะเถิง พร้อมตี้จะปฏิบัติ ใผบังคับก็บ่มีผลอะ เหมือนก๋านเดินก๋างแดด มีคนเอาจ๊องมาก๋างหื้อ แต่ตั๋วเฮากลับเดินจากออกไป บ่อาศัยร่ม บ่อาศัยจ๊องนั้น เรื่องศาสนาก็เหมือนเดียวกั๋น เจ๊ามาก็ก๋างร่มก๋างจ๊อง แป๋งฮ่มแป๋งเงาหื้อเฮามาดับฮ้อน แต่ถ้าเฮาตังหลายเลือกตี้จะเดินจากไป จิตใจ๋ก็ดี อารมณ์ก็ดี มันก็ขุ่นมัว มันก็ฮ้อน เพราะเฮาเลือกตี้จะเดินออกจากฮ่ม เฮาบ่เข้ามาสู่ฮ่มเงาของพระศาสนา เฮาบ่ได้ประพฤติปฏิบัติ เฮาบ่ได้มาวัดมาวา นะ ญาติโยม มันเหมือนเดียวกั๋น ถ้าเฮาพยายามพร้อมตี้จะเข้าเถิง เปื้อจะฮับเอาความจุ่มเย็น เปื้อจะฮับเอาความแช่มชื่นเบิกบาน จุ่มอกจุ่มใจ๋ ผู้ตี้บอกกล่าวทุกเจ๊าค่ำ ได้แต่บอกแต่กล่าว ได้แต่แนะนำเต้าอั้น จ้วยอะหยังบ่ได้ เพราะว่าเฮาตังหลายบ่ยอมตี้จะเซาะหาตี้เปิ้งหื้อตั๋วเอง ญาติโยม บางท่านอ้างว่าบ่มีเวลา ท่านผู้ฟังญาติโยมตังหลาย โอ้ มีเวลา นะ หลวงปู่ฟั่น อาจาโร หลวงปู่ฟั่น อาจาโร ท่านได้กล่าวไว้ว่า วัดเป๋นหินเป๋นปูน เป๋นดินกี่ เป๋นหินเป๋นทราย ถ้าเฮาบ่มีโอกาส บ่มีเวลา บ่ต้องไปก็ได้ เพราะวัดอยู่ในใจ๋ วัดตั้งอยู่ตี้ใจ๋ เฮาต้องต๋ามวัดตั๋วเอง นะ เปื้อจะได้ฮู้ว่า เฮาฮ้อนด้วยอำนาจกิเลสชนิดไหน นักน้อยเต้าใด ท่านพุทธทาสเปิ้นก็กล่าวไว้เหมือนกั๋น ปฏิบัติธรรมนั่นก็คือก๋านปฏิบัติหน้าตี้ ก๋านปฏิบัติหน้าตี้ก็คือก๋านปฏิบัติธรรม นี่ ศรัทธาญาติโยม วิธีก๋านของพุทธศาสนาบ่เหมือนกับศาสนาอื่น เพียงแต่มีก๋านสั่งสอนเหมือนกับฝนตี้ตกจากฟ้า ฝนตกจากฟ้า เถิงเวลาจะตกก็ตกอะ แต่ตกแล้ว คนจะฮับน้ำได้ก่อ คนจะรองรับน้ำฝนนั้นได้ ก็อยู่ตี้ตั๋วของแต่ละคน เถิงแม้เขาจะมีตุ่มน้ำอยู่ ถ้าหากว่าเขาเอาฝามาปิด หรือว่าคว่ำตุ่มนั้น ก็บ่สามารถจะฮับเอาเม็ดฝนนั้นได้ คว่ำเหีย เนี่ย หรือบ่าอั้นตุ่มนั้นฮั่ว ก็บ่สามารถจะเก็บน้ำฝนนั้นได้ เถิงแม้จะเปิดฝาฮับอย่างใด เพราะว่าตุ่มถูกคว่ำไป หรือว่ามันฮั่ว หรือว่าปิดฝา ก็บ่สามารถจะฮับน้ำได้ มีตุ่มประเภทเดียวเต้าอั้นตี้ฮับน้ำได้ คือตุ่มตี้บ่ฮั่ว ตุ่มตี้เปิดฝา เนี่ย ญาติโยมสามารถจะฮับเอาน้ำฝนได้ ตุ่มประเภทนี้ เถิงจะฮับน้ำได้ หลักธรรมในพระพุทธศาสนา อุปมานี้ เพราะว่ามันเลยกรอบของกำสอนไป ถ้าเฮาตังหลายเจื้อมั่นในหลักกำสอนพุทธศาสนาตี้ว่า ทำดีก็ได้ดี ทำชั่วก็ได้ชั่วไป พุทธศาสนาเน้นในกฎแห่งกรรม คือก๋านกระทำ ความสุขความตุ๊กข์เป๋นเรื่องของแต่ละคน ตี้จะต้องได้ฮับด้วยตั๋วเอง จากก๋านกระทำของตั๋วเองเป๋นหลัก ฉะนั้นญาติโยม ก๋านตี้มีปัญหาด้านอาชญากรรม มีปัญหาเกี่ยวกับสังคม คงจะเป๋นเงื่อนไขตางอารมณ์ เงื่อนไขตางสังคม เงื่อนไขตางเศรษฐกิจ ตางก๋านศึกษา สิ่งแวดล้อม หรือเรื่องผลประโยชน์ เป๋นความขัดแย้งด้านก๋านเมือง ปัญหานั้นก็จะใหญ่ขึ้น ใหญ่ขึ้น แล้วก็กระจายไป เพราะว่าขาดสติ ขาดก๋านยับยั้ง คนจ๋ำนวนนึ่งขาดความฮู้ ขาดวิชา ขาดความฮู้ในก๋านดำเนินชีวิต ขาดความฮู้ในก๋านเคารพกฎหมาย ขาดความฮู้ในก๋านฮักษาศีลธรรม ขนบธรรมเนียมประเพณีตี้ดีงาม จ๋นนำไปสู่ความตุ๊กข์ยาก ก๋ายเป๋นปัญหาเศรษฐกิจ ก๋ายเป๋นปัญหาสังคม ก๋ายเป๋นปัญหาครอบครัว คนเหล่านั้นบางทีก็มีโรคภัยไข้เจ็บมาเบียดเบียน ซึ่งเป๋นปัญหาตี้มันกระจายอยู่ในสังคมไทยนี่ เฮาจะปบว่าลำพังธรรมะในศาสนาเพียงอย่างเดียวจ้วยบ่ได้ จะต้องจ้วยกั๋นหลายเรื่อง จะต้องมองปัญหาความมั่นคงตางเศรษฐกิจ ตางสังคม ก๋านเมือง ก๋านทหาร ก๋านตำรวจ ก๋านวัด ก๋านวา ก๋านศาสนา ศาสนานี่เป๋นส่วนนึ่งของสังคม ก๋านแก้ไขปัญหาด้วยก๋านแนะนำสั่งสอนด้วยศาสนธรรม ก็จะนำคนไปประพฤติปฏิบัติหื้อเกิดผลในก๋านสร้างสรรค์พัฒนา เพราะว่าปัญหาหมู่นั้นตี้แต๊จริงก็เป๋นก๋านละเมิดศีลธรรมตังนั้น แต๊จริงรากเหง้าปัญหาเดิมก็คือก๋านได้ละเมิดต่อศีลธรรม แต่เมื่อคนบ่ได้มาฮักษาศีลธรรม บ่ฮักษาศีล คนละเมิดต่อศีล มันก็เป๋นเรื่องกรรมของคนนั้น แต่บ่ได้หมายความว่าพระพุทธศาสนาบ่ได้บอกกล่าว บ่ได้แนะนำ บอกกล่าวแล้ว สั่งสอนแล้ว แนะนำแล้ว เขาบ่ฮับ จะเยียะจาใด ญาติโยม ท่านผู้ฟังญาติโยม เรื่องเหล่านี้มันเป๋นเรื่องเฉพาะบุคคลน่ะ เป๋นผลมาจากก๋านตี้เฮาบ่เข้าเถิงหลักธรรมในพุทธศาสนา ถ้าว่าคนใดได้เข้าเถิงหลักธรรม ปัญหาต่างๆ ตี้ว่ามาเบื้องต้นก็คงบ่เกิดขึ้นน่ะ ปัญหาอาชญากรรมฉกชิงวิ่งราว ปัญหามันมาลงตัดข้อศีลห้าข้อนี้หมดเลย ปัญหาแต่ละอย่างละอย่างเฮามาผ่อนี่นะ ญาติโยม ก๋านศึกษาธรรมะก็คือก๋านศึกษาเรื่องชีวิตตั๋วเองนั่นเนาะ หื้อเข้าใจ๋ชีวิตตั๋วเองเป๋นไปต๋ามความเป๋นจริง แล้วก็วิธีตี้จะศึกษาทำหื้อเข้าใจ๋ง่ายๆ ก็คือศึกษาข้อเท็จจริงตี้จะหื้อเฮาได้ปะได้ปบหลักก๋านในก๋านดำเนินชีวิต เฮาจะต้องอาศัยหลักก๋านตัง นำธรรมกำสอนเนี่ยมาพิจารณา ถ้าเฮามีหลักวิชาก๋านสังเกต มันก็ไปคนตี้คนตาง ก็ขอหื้อสังเกตว่าคนตี้ขัดแย้งกับหลักธรรมตางพุทธศาสนา ส่วนมากเป๋นเพราะว่าเขายังบ่ได้พิสูจน์ตั๋วเอง ยังบ่ได้เข้าหา คือบ่ได้โอปนยิโกอะ เปิ้นบอกหื้อน้อมเข้ามาใส่ตน แต่ตั๋วเองบ่น้อมเข้ามา ยังบ่ได้พิสูจน์เตื้อ ซึ่งอันตี้จริงกำว่าพิสูจน์นั้น มีความหมายเพียงแต่ว่าเขาพิจารณาเทียบเคียงกับวิชาตี้เขาเฮียนมาเต้าอั้น หรือจากประสบก๋ารณ์ตี้เกยผ่านมาเต้าอั้น ยังบ่ได้พิสูจน์ต๋ามวิถีแห่งธรรมขององค์พระสัมมาสัมพุทธเจ้า ขอหื้อสังเกตว่า โลกมีความเจริญก้าวหน้า นักวิทยาศาสตร์ เมื่อจะทำก๋านพิสูจน์เรื่องหยัง นักวิทยาศาสตร์คนนั้นเขาจะต้องฮู้เหียก่อนว่า เรื่องนี้ต๋ามวิธีของมันจะต้องมีวิธีพิสูจน์แบบใด แล้วก็ทำนองเดียวกั๋น ก๋านพิสูจน์ธรรมของพระพุทธเจ้า เปื้อจะหื้อได้ฮู้ได้หัน ได้เข้าใจ๋แน่ สิ่งตี้พระองค์ตรัสนั้นเป๋นความจริงก่อ เฮาก็จ๋ำเป๋นจะต้องฮู้ตวยว่าก๋านพิสูจน์ธรรมะตางด้านพุทธศาสนามีวิธีก๋านอย่างใด แต่ก่อนนะญาติโยม ก๋านพิสูจน์ธรรมะ มันเป๋นเรื่องนามธรรม จะต้องมีวิธีก๋านตี้แตกต่างจากวิธีก๋านตางวัตถุ ฉะนั้นในเมื่อมีผู้ตี้คัดค้านในก๋านพิสูจน์ธรรมขององค์พระสัมมาสัมพุทธเจ้า แล้วก็ไปเทียบเคียงกับหลักวิชาอื่นๆ ประสบก๋ารณ์ตี้เกยผ่านมา ก็บ่ใจ้วิธีก๋านตี้ถูกต้อง บ่ใจ้วิธีก๋านพิสูจน์ตี้ดี คนตี้ขัดแย้งธรรมหรือว่าปฏิเสธธรรมส่วนมากมักจะใจ๊วิธีก๋านเปรียบเทียบกั๋นอย่างเอี้ย ญาติโยม ขอหื้อได้จ๋ำไว้ว่า ก๋านเปรียบเทียบกับหลักวิชา หรือประสบก๋ารณ์ตี้ตั๋วเองเกยผ่านมานั้นจะจ้วยหื้อเฮาได้เข้าใจ๋ธรรมนักขึ้น แต่บางอย่างก็อาจจะใจ๊เป๋นข้อพิสูจน์ได้เหมือนกั๋น อย่างใดก็ดีญาติโยม โดยปกติก๋านพิสูจน์ธรรม จะต้องอาศัยสมาธินะ ต้องอาศัยก๋านเจริญสติ ถ้าเฮาหันธรรมอะหยังตี้มันขัดแย้งขึ้นมาเนาะ มันเหลือเจื้อ มันเหลือวิสัย บางทีเฮาก็หื้อพิจารณาหื้อดี บ่ดีด่วนตัดสินเตื้อนะ บางทีเพราะว่าสภาวะจิตเฮาบ่ได้เถิงจุดนั้นนะ ญาติโยมต้านผู้ฟังตังหลาย ทุกคนในโลกนี้ตี้เกิดมาเนี่ย ก็มีปัญหานักมากมายนะ บางทีมันก็ประเดประดังเข้ามาในชีวิตของแต่ละท่านแต่ละคน ซึ่งปัญหาเหล่านั้น แน่นอน แน่นอนเหลือเกิน เมื่อเกิดเข้ามาแล้ว ก็จ๋ำเป๋นตี้เฮาจะต้องหาวิธีแก้ไข ด้วยวิธีตางตี้ถูกต้อง หื้อลุล่วงไปด้วยดี เพราะถ้าหากว่าใผก็ต๋ามตี้ป่อยหื้อปัญหาของชีวิตมันหมักหมมอยู่ บ่ได้ฮับก๋านแก้ไข ในตี้สุดจะเกิดภาวะดินพอกหางหมู เมื่อบ่อาจจะสะสางได้ ความตุ๊กข์ตังหลายก็ประเดประดังเข้ามาในชีวิตของคนเฮา ซึ่งจะมีแต่ความตุ๊กข์ ในตางพุทธศาสนาเป๋นศาสนาแห่งก๋านแก้ปัญหา ฉะนั้นองค์พระสัมมาสัมพุทธเจ้าพระองค์มองไปตี้ปัญหาว่า ธรรมดาสิ่งตังหลายในโลกย่อมมีของกู้กั๋น คือว่ามีเมื่อคืนก็มีเมื่อวัน มีฮ้อนก็มีเย็น มีตุ๊กข์ก็ต้องมีสุข เมื่อมีความเกิดก็น่าจะมีความดับเข้ามาแก้ เนี่ย เมื่อมีสิ่งใดสิ่งนั้น มันก็จะต้องมีก๋านดับไปเป๋นธรรมดา อันนี้เป๋นพื้นฐาน ตี้เฮาจะต้องตั้งไว้ในใจ๋เฮาเหียก่อน เนี่ย ญาติโยม อันนี้ พระองค์ องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตั้งหลักก๋านนี้ เป๋นหลักก๋านตี้พระองค์ทรงมั่นพระทัยว่าจะต้องทำได้ ฉะนั้นเฮาจะปบว่าในก๋านเสด็จออกบวช ได้แสวงหาตางเปื้อจะแก้ความตุ๊กข์ ดับตุ๊กข์ ในตี้สุด องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสรู้เป๋นอรหันตสัมมาสัมพุทธเจ้า เพราะเหตุแห่งก๋านตรัสรู้ของพระองค์ ทำหื้อองค์พระสัมมาสัมพุทธเจ้าพระองค์แก้ปัญหาชีวิตได้ แก้ปัญหาอยู่ตี้รากเหง้าเลย คือพระองค์บ่ต้องได้ปิ๊กมาเกิดแก่เจ็บต๋ายแถมต่อไป บ่มีภพบ่มีจาติแถมแล้ว เข้านิพพาน ดับกิเลสบ่เหลือค้าง บ่มีสุขมีตุ๊กข์หยังแล้ว นี่ศรัทธาญาติโยม ท่านผู้ฟัง ท่านสาธุชนตังหลาย ก็อาตมาภาพได้อู้มา ก็หันว่าน่าจะปอสมควรแก่เวลาแล้วเนาะ อู้ธรรมะนักไป ญาติโยมก็จะเบื่อ ก็เดี๋ยวจะเบื่อก็หลับ หลับละกั๋นไป ก็เอาไว้เต้าอี้ก่อนเนาะ สำหรับก๋านบรรยายธรรม ขออนุญาตได้พัก ฉันน้ำ ดื่มน้ำ เดินไปเดินมาสักกำนึ่ง ก็ก้อยปิ๊กมาปะกั๋นแถมกำ ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียวก้อยมาปะกั๋น ญาติโยม เย็นๆ มีเวลาปะเลอะ ใผใค่นอนก็นอน นอนฟังหั้นก็ได้ ต๋ามใจ๋ กำเดียวอาตมาก็จะปิ๊กมาปบปะศรัทธาญาติโยมแถมกำ ฟั่งไหลหนีไปไหนเตื้อ เจริญพร สุโข ปุญญัสสะ อุจจโย พระพุทโธดำรัสปัดทุกข์เข็ญ ก๋านสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป็นสุขพ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบคอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสรวงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมากยามมอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง ขอเชิญร่วมทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ และสืบชะตาประจำปี 2566 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันที่ 11 ธันวาคม 2566 พิธีเริ่มตั้งแต่เวลา 9 นาฬิกา 39 นาทีเป็นต้นไป จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมงานบุญในครั้งนี้โดยพร้อมเพรียงกัน 3 นาฬิกา 52 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณ สัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นรายก๋านธรรมะยามเจ๊า ตื่นขึ้นมาก็ได้มาอู้จ๋า ปบปะกับศรัทธาญาติโยม สลับสับเปลี่ยนกับครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นแต่ละองค์ เสียสละเวลา ก๋านหลับนอน มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม ก็ขนาดว่าอาตมานี่ เมินๆ ไหนได้มาจัดเมื่อเจ๊านะเนาะ โอ้ ครูบาอาจ๋ารย์ตี้เปิ้นจัดเป๋นประจ๋ำนี่ เปิ้นก็เสียสละนัก ญาติโยมเขาก็ได้ฟัง อยู่ตี้บ้านก็ฮับฟังอย่างสะดวกสบาย ก็ต้องขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้อยู่ตี้ไหนก็ฟังได้ ฟังอินเทอร์เน็ตก็ได้ ฟังตางเฟซบุ๊กก็ได้ นอนฟังก็ได้ บางคนตื่นมาแล้วนี่ นอนบ่หลับก็เปิดวิทยุฟังเนาะ ศรัทธาญาติโยม อ้าว เหลือเวลาแถมเกิ่งชั่วโมง ก็ขอประชาสัมพันธ์ข่าวสารงานบุญงานกุศล ตี้จะมีตี้จะเกิดขึ้นนี่ก่อนเนาะ วันพูกนี้ วันตี้ 11 ธันวาคม เป๋นงานประเพณีประจ๋ำปี๋ของวัดปากตางเจริญ งานสรงน้ำพระเจ้าตันใจ๋ งานสวดอิติปิโส 108 งานสรงน้ำพระธาตุ สามงาน แล้วก็สืบจะต๋าตวย ตานห้องน้ำตวย ผนวกตวยกั๋นได้ จัดร่วมกั๋นได้ แต่หัวใจ๋นั้นคือก๋านสวดอิติปิโส 108 จบ โดยพระสงฆ์ 300 กว่ารูป บางปี๋ก็มี 500 เฮาก็เอา 300 ไว้ก่อน เปิ้นมาสวดหื้อกู้ปี๋ กู้ปี๋ นะ ปี๋นี้เป๋นปี๋ตี้ 14 ก็เจิญจวนเน่อ ญาติโยม เสียงก็บ่ค่อยไหวแล้ว วันนี้แหมวันค่ำ วันพูก วันค่ำกับแหมเกิ่งคืน แต่คืนก็หลับบ่เดิก ก๋านมันบ่แล้ว ก็มาอั้นจะดินพอกหางหมู กำเดียวออกรายก๋านแล้วก็จะต้องไปนั่งหน้าคอม เปิดคอมพิมพ์รายจื้อ เกียมก๋ำหนดก๋าน งานวันพูกตี้แน่นอน แล้วก็รายจื้อญาติโยมตี้เป๋นเจ้าภาพ ปัจจัยถวายพระตี้แจ้งเข้ามา ถ้าตกหล่นก็ขะใจ๋เฮ่งบอกเด้อ ภายในวันนี้นะ ถ้าจื้อตกหล่น ถ้ามาบอกวันพูกนี่มันบ่ตัน หัวสมองปั่นป่วนนะ คนนึ่งจะเอาอย่างนั้น คนนั้นจะเอาอย่างนี้ คนนึ่งเอาอย่างนั้น คนนึ่ง โอ้ ยุ่งเนาะ อันนั้นก็หื้อบอกแต่เนิ่นๆ หื้อแจ้งแต่เนิ่นๆ หลายท่านก็บอกก่อนจัดเมินแล้ว ก็ต้องขอบคุณตวยเนาะ ก็มีผู้ตี้แจ้งเข้ามาใหม่นี่ อยู่สันก๋ำแปงป่าไผ่แจ้จ๊าง ปอดีศรัทธาบ้านนี้ก็เปิ้นเป๋นแม่ก๊า ไปฮู้จักกั๋น ก็เลยจวนกั๋นมากิ๋นมาตาน แม่เบานันตาเน่อ ป่าไผ่แจ้จ๊าง สันก๋ำแปง ก็ฝากมาร่วมบุญเป๋นเจ้าภาพ ปัจจัยถวายพระ 1,500 บาท ก็ขออนุโมทนา บางท่านก็ว่า โอ้ คนจ้วยตรงมีนักอะก๊า ท่านพระครูอะ ประกาศวิทยุ อ๋อ เข้าใจ๋คนละอย่างเน่อ คนตี้มองเข้ามาก็แหมอย่าง แต่คนตี้ฮับภาระ คนตี้ฮับหน้าตี้นี่ก็เปิ้นก็เข้าใจ๋ไปแหมอย่างนึ่ง บ่ใจ้ว่าเฮาถวายต๋นใน 1,500 ก็จะ 1,500 ต๋ายตั๋ว บ่ใจ้นะ ตี้เปิ้นอยู่ไก๋นี่เฮาก็จะต้องถวายก้าน้ำมันรถเพิ่มเข้าไป ลำปางก็มี เจียงฮายก็มีอะ เฮาจะถวายเต้าเปิ้นตี้เปิ้นอยู่ใก้นี่มันก็ดูกะไร สิ่งหมู่นี้มันเข้าใจ๋กั๋นเองโลดญาติโยม บ่จ๋ำเป๋นน่ะ แต่บางทีเฮาตังหลายคนตี้บ่เข้าใจ๋ก็บ่เข้าใจ๋อะนะ มันก็เลยบ่เข้าใจ๋ต่อไป เนาะ บางทีเนาะ ครูบาอาจ๋ารย์เปิ้นสละเวลามาหื้อ เป๋นต๋นเมตต๋าหื้อเฮาก็ดีตี้สุดแล้ว ถ้าเฮาจัดงานแล้วมีพระสงฆ์องค์สังฆเจ้า เออ เฮาเยียะใดอะ เนาะ ใผจะมาสวดหื้อ ใผจะมาทำพิธีหื้อเฮา อันนั้นเฮาก็ได้ ถือว่าเฮาได้ทำบุญอะนะ ญาติโยม ก็เจิญจวนเน่อ แล้วก็บึดเมื่อค่ำนี่ก็เป๋นกิจกรรม ถ้าเป๋นจาวบ้านงานอื่นเปิ้นก็ว่าลองไฟอะกะ บึดเนาะ ลองหลายๆ อย่างก็คือว่าเกียมพร้อมอะ ทดสอบ ทดสอบระบบ กะบึดเมื่อคืนกะเวลา 1 ทุ่ม จะมีพิธีทำบุญทักษิณานุปทาน ก็ใจ๊เวลาประมาณชั่วโมงเดียว ทำบุญทักษิณานะ ตานหาอดีตเจ้าอาวาส ตานหาศรัทธาคนเฒ่าคนแก่ตี้เปิ้นได้กิ๋นตานกับวัดกับวา ตี้เปิ้นเสียชีวิต ตี้เปิ้นจากไป บึดเมื่อคืนเวลา 1 ทุ่ม ยังบ่ทำต๋อนเย็นมันฮ้อน เฮ้อ ตี้บ่เยียะเมื่อแลงนะ บางท่านว่า โอ้ ทักษิณาเปิ้นต้อง 3-4 โมงกะมันฮ้อนน่ะ แล้วแถมอย่างนึ่งก็ หื้อครูบาอาจ๋ารย์เปิ้นไปทำงานอย่างอื่น เมื่อวี่เมื่อวันเปิ้นจะต้องไปทำงาน เมื่อเจ๊าอาจจะไปบ้านใหม่ เมื่อตอนอาจจะไปงานขาวดำ เมื่อค่ำอาจจะพักผ่อนตี้กิจกรรมอย่างอื่นเนี่ยกะ อาตมาก็เลยเลือกเอาเวลา 1 ทุ่ม บึดเมื่อคืนนี้ พระสงฆ์ 10 รูป ก็ญาติโยมอยู่ใก้อยู่ฮิม จะมาฮ่วมก็ขอเจริญปอนได้ ถ้าบ่ได้มาวันนี้ก็วันพูกก็บ่เป๋นหยัง แต่ว่าบึดนี่มันจะต้อมดี บึดเมื่อคืนนะ เวลา 1 ทุ่มเนี่ย มันต้อมดีเนาะ ตะวานี่ก็มีคนมาเยี่ยมมาแอ่วหาหลายคณะ ตี้ปะก็มี ตี้บ่ปะก็มี ตี้บ่ปะก็ขออภัยเน่อ ญาติโยมป่าเหมือด สันทราย แม่แกดน้อย มาแล้วบ่ปะสักกำก็จะไปน้อยใจ๋เนาะ มันไปก๋านหลายตี้ อาตมาก็กั๋วจะเข้าวัดอะ ปะโธ่ ญาติโยม กั๋วจะเข้าวัด ปอมืดปอค่ำแล้วทำงานแถม แล้วก็มีปี้น้องเมืองฝางเปิ้นเอาน้ำ เอาส้มมาตาน เกียมจะเอาแจกโรงทานถวายเพลพระตวย แล้วก็อากง อี่เฮง อาม่า เจี้ยสี แซ่ซั่ว แซ่ซัว ขอโต้ษ แซ่ซัว พร้อมลูกหลานตังหลายนี่ เปิ้นอยู่ในเมืองเจียงใหม่ปู๊น อุตส่าห์นั่งรถแล้วก็เตียวเข้ามาว่า โอ้ ทำบุญทุกอย่างเน่อ 1,000 บาท ก็ขออนุโมทนาตวย บ่ได้อู้ดีสักกำ อาตมาก็ฟั่งไปงาน บ่ได้อู้ดีสักกำ แล้วก็มีคุณบุญเพียร สิริวรรณ อยู่บ้านแม่แกดน้อย ได้ร่วมบุญมาเป๋นยอดปัจจัยถวายพระ แถม 1,500 บาท ก็ขออนุโมทนา วันนี้จะนั่งพิมพ์จื้อเนาะ พิมพ์จื้อแล้วก็ลงก๋ำหนดก๋านแน่นอน ส่วนวันพูกนี้ วันตี้ 11 ก็ ญาติโยมก็ฟังรายก๋านปกติ เมื่อเจ๊าก็ปกติ จะถ่ายทอดตั้งแต่ 7 โมงไปเอาเน่อ ก็เดี๋ยวผ่อเวลาแหมกำก่อน อาจจะดูเวลาแหมกำ อาจจะเวลาอาตมานะ ตี 5 นะเนาะ เจ๊าตี 3 เถิงตี 5 ก็หื้อต้านสมชาติเปิ้นจัดรายก๋านปกติของเปิ้น เฮาก็ก้อยถ่ายทอดเวลาตี 5 เอา เอี่ย วันพูกนะ หมายเถิงงานวันพูก แล้วก็สืบจะต๋าก็เวลา 9 โมงเกิ่งทำพิธีนะ ทำพิธีเวลา 9 โมงเกิ่ง จุดธูปจุดเตียนอะหยัง เพื่อพระสงฆ์เปิ้นจะได้เจริญพุทธมนต์ก็ 10 โมงปู๊นน่ะ เปิ้นเจริญพุทธมนต์ไปเถิงเวลา 10 โมง 45 เปื้อจะเวนตานกล่าวกำถวายตานห้องน้ำ เวนตานห้องน้ำเนาะ เสร็จเรียบร้อยก็ครูบาอาจ๋ารย์ก็จะได้ฉันเพล ญาติโยมก็จะได้รับประทานอาหารกลางวันแบบโรงทาน ก็ขอบคุณต้านตี้แจ้งความประสงค์จะเอาโรงทานมาจ้วยนะ จ้วยกั๋นแบ่งเบาธุระ แบ่งเบาภาระ บ่ว่าจะเป๋นถวายเพลพระ หรือว่าเลี้ยงแก่แขกตังหลาย หมู่เฮาตังหลายขึ้นสีขาวตี้เฮาฟังตุ๊เจ้ากั๋นเนี่ย บ่ใจ้ฟังก้าอาตมานะ ตี้เฮาฟังกั๋นตึงวันตึงวันเนี่ย เถิงเวลามีกิจกรรมมีงานเนี่ย หื้อเฮาตั้งใจ๋ทำพิธีเหียก่อน อาตมาจะถือว่าคนตี้สาละวนไปเรื่องกิ๋นนี่ยังบ่ใจ้เตื้อนะ บางทีธรรมะก็อยากฟังแต๊เน่อ เข้าใจ๋แต๊เน่อ แต่เถิงเวลาปฏิบัติจริงๆ เนี่ย ทิ้งหมดอะ ข้อวัตรปฏิบัติง่ายๆ เฮาทำบ่ได้ อันนั้นบ่เติงเวลาพระบ่ปั๋นปอนเตื้อ โรงทานบ่เปิดนะ จะไปยุ่งไปกวนจะกิ๋นเตื้อ มีหลายคนเปิ้นสะท้อนมาบางที โอ้ แต่งตั๋วจัดดี ในนามขึ้นสีขาวนุ่งขาวแต๊ ตุ๊เจ้าเปิ้นก่ำลังทำพิธี เปิ้นสวดอยู่ในเต็นท์ เปิ้นสวดอยู่ในศาลา โอ้ บ่ไปไหว้ไปหยังกับเปิ้น สดออกมา มุ่นเข้าไปในโรงทานปู๊นแล้ว นั่งกิ๋นตวยอู้ตวย เป๋นว่ามางานวันนั้นนี่ โอ้ มากิ๋นเหียแล้ว ตี้จริงบ่ใจ้จิใจ้ขางนะ กิ๋นหื้อกิ๋นเต๋มตี้ แต่ว่าเฮาต้องผ่อเวลาเหียก่อน หื้อพิธีหื้อหยังมันแล้วหมดเหียก่อน แล้วก้อยมากิ๋น บางทีสาละวนเดือดกั๋นยึกยักยึกยักอะ เปิ้นทำพิธีอะหยังเป๋นหยังบ่ฮู้ เปิ้นอู้เปิ้นหยัง เปิ้นตานหยังบ่ฮู้ บ่เข้าใจ๋ เดือดกั๋นเนี่ย เนี่ย มันทำหื้อบรรยากาศก๋านกิ๋นก๋านตานนี่มันบ่ใจ้ตี้เฮาได้ตั้งใจ๋ไว้ แล้วเวลากิ๋นอะหยังก็ขยะเนี่ยมันสำคัญ กิจกรรมนี่ ธรรมะก็ส่วนธรรมะไปนะ แต่อันนี้นะ อันนี้มันเป๋นข้อปฏิบัติ มันเป๋นสำนึก สำนึกตี้เฮาจะต้องมีในใจ๋ บ่ใจ้ไปกิ๋นไหนขว้างหั้น ขยะก็ดี ขวดน้ำก็ดี เก็บมาแต่ละทีนี่เป๋นลำรถปู้นน่ะ เปิ้นมีถุงดำ เฮาก็เอาใส่ในถุงหั้น จะไปขว้างเหียไปเลย แล้วเวลาเฮากิ๋นแล้วเฮาขว้างไปเลยเนี่ย พระเณรมาเก็บเนี่ย มันเป๋นบาปเป๋นกรรม เฮาจะไปเอาธรรมะอย่างอื่นมาใส่ในใจ๋เนี่ย ข้อปฏิบัติเพียงเต้าอี้นี่เฮาทำบ่ได้ มันก็แย่ ฟังไปหยังธรรมะ ฟังต้านพระครู ฟังต้านอาจ๋ารย์นะ ฟังธรรมะ โอ้ แต่เถิงเวลามาจัดกิจกรรมแต๊ๆ นี่ บ่หื้อความร่วมมือ เนาะ มันก็บ่ถูกต้องก้าหา ญาติโยมเน่อ เฮาตังหลายควรจะเน้นบอกกล่าวกั๋นไปอย่างอี้นะ หื้อเฮาร่วมพิธีกั๋นหื้อดีงาม หื้อมันเรียบร้อยดีงามเน่อ หื้อมันเรียบร้อยดีงาม หื้อมันเหมาะกับตี้เฮาเป๋นขึ้นสีขาว เหมาะกับตี้เฮาได้ฟังครูบาอาจ๋ารย์มาเมินแล้ว ครูบาอาจ๋ารย์บอกกล่าวแนะนำมาเมินแล้ว หื้อมันสมเหียกำนะ บ่ใจ้ว่าอะหยังกิจกรรมอะหยังก็ลุเละเทะ ถ้ามันทำอย่างอี้มันก็หมดก๋ำลังใจ๋อะ อาตมาเขาก็หมดก๋ำลังใจ๋ ยอมฮับนะ อู้บ่ฟังกั๋นเนี่ย อู้บ่ฟังกำกั๋น มันก็หมดก๋ำลังใจ๋เนาะ เอาไปเยียะอะหยังแถมอะ ต่อไปนี่ มันเยียะบ่ทำมันเสียอย่างอะกะ เนาะ ไปหันหลายตี้นะ อันตี้เฮาก็ต้องกึ๊ดตวยนะ ญาติโยม จ้วยกั๋นบอก จ้วยกั๋นกล่าวนะ บางทีคนตี้เปิ้นฟังอยู่นี่ เปิ้นกึ๊ดได้ เปิ้นก็บ่ทำ อันตี้คนบ่ฟังนี่กะ บ่ฟัง บ่ปอ บ่ฮู้เรื่องแถมเนี่ย เนาะ เปิ้นอู้หยัง เปิ้นเยียะหยัง บ่ฮู้เรื่องสักอย่าง เมื่อบ่ฮู้เรื่องก็บ่ทำหยังบ่ถูกต้อง เฮาก็ต้องจ้วยกั๋นบอก ถ้าเฮาเป๋นผู้หวังดี บ่ถ้ากั๋ว บ่ถ้ากั๋วเปิ้นจัง เฮาต้องบอก โอ้ เดี๋ยวก่อนแม่ เดี๋ยวก่อนน้อง อ้าย หนู เปิ้นบ่เปิดเตื้อก้า โฮงตานเนี่ย ทำพิธีเหียก่อน ทำบุญเหียก่อน กิ๋นตานเหียก่อน พระสงฆ์เปิ้นปั๋นปอน แล้วก้อยทำ ก้อยกิ๋น จ้วยกั๋นบอกนะ ญาติโยมตังหลาย แล้วก็ต้องบอกแล้วบอกแหมอะ บอกแล้วบอกอีกนะ ศรัทธาญาติโยมเนาะ ก็ต้องอดทนตี้จะบอกต่อไปแถมอะ งานเป๋นงาน เป๋นงานไป งานนี้แล้ว งานหน้าลืมเหมอะ อันนี้มันเป๋นนิสัยติดตั๋วลอเนาะ หื้อกิ๋นตี้หั้นหื้ออิ่มนะ กิ๋นหื้ออิ่ม เอาก้าตั๋วเก่าหื้ออิ่ม จะไปติ้วไปเป๋นปุก อันนี้มันหมดท่า บางทีมัน อาตมาว่า คนตี้เปิ้นกึ๊ดได้ก็กึ๊ดได้แต๊ คนกึ๊ดบ่ได้ก็กึ๊ดบ่ได้ แล้วไปหวิดตัดแหมคนเนี่ย มันเยียะจะใดอะ แต่คนตี้เปิ้นพร้อมแจกโฮงตาน เปิ้นก็ม่วนในก๋านแจกของเปิ้นน่ะ เพราะว่าใจ๋มันมุ่งคนละอย่างเนาะ คนตี้เปิ้นมาตั้งโฮงตานนี่ ใจ๋เปิ้นมุ่งเพื่อจะหื้ออะ แต่คนตี้มาบางทีบางกลุ่มบางคน ใจ๋มันมุ่งมาเอาโลด เอาใส่กระสอบมา ใส่ถุงติ้วไปเลย หมู่หัวเขาจะตานอะหยังก็ตานไป ฉันจะมาเอาอะ ใจ๋นึ่งมันจะมาเอาอะ ใจ๋นึ่งจะเอามาหื้ออะ มันต่างกั๋นนะ คนหื้อก็ม่วนติ๊กๆ อะ แจกติ๊กๆ อะ อันนั้นก็วนเอาติ๊กๆ อะ บางทีผ่อ โอ้ ใส่รถไปเป๋นลำเป๋นลำปู้นอะ แล้วคนตี้อยู่ตังหลังก็กิ๋นบ่อิ่ม อันนั้นเฮาต้องตำหนิพ่องนะ บางทีบ่ใจ้คนเฮานะ คนต่างถิ่นต่างตี้ จ้วยกั๋นผ่อตำหนิ โอ้ เอาไปล้ำเหลือ คนอยู่ตังหลังเปิ้นจะบ่อิ่มก้า ว่าอี้ก้า หื้อบอกพ่อง หื้อว่าพ่อง บางทีเขาหมู่นี้เขามาป๋อมป๋นแน่ คนต่างถิ่นต่างตี้เนี่ยนักแก่ แต่คนป้อแม่ศรัทธาตี้เฮาฟังรายก๋าน ตี้เฮาหมู่อยู่ตวยกั๋นนี่ เฮามีปัญหาอ้อ มีปัญหานะ อันตี้เฮาก็ต้องบอกก่ะนะ ต้องบอกกล่าว บ่หื้อได้มันขาดตกบกพร่อง แล้วก็ใผใค่ได้บุญเน่อ ปลดตุ๊กข์ ผิวพรรณวรรณะดีก็มาจ้วยกั๋น ถ้ามันหันความสกปรก เฮาก็ล้างห้องน้ำเน่อ เพราะว่าวันตี้ 11 นี่คนคงหลาย ห้องน้ำนี่มีสองจุด จุดแรกตี้มีตี้หอฉัน หลังหอฉันนี่ 10 ห้อง แม่ญิงมีห้า ป้อจายมีห้า นี่ห้องน้ำ แล้วก็ตี้แป๋งใหม่ปู้นแถม ก็ใผใค่ได้บุญ ก็มาเป๋นจิตอาสาฮ่วมกั๋น แล้วก็ใผจะเอาหยังมาตานฮับหมดเน่อ อุปกรณ์ห้องน้ำ เอานั่นเอาก่อต้านนี่บ่ต้องถาม เอามาเลย ใจ๊หมด โอ้ เปิ้นตานแล้วลูก ก็เอาไปไว้ใจ๊เวลาอื่น เนี่ย คนเฮาใค่ถามใค่อู้แต๊ บางทีบ่อู้บ่บอกเน่อ ก็ต้านอาจ๋ารย์ก็ป้อมบอกป้อมอู้เฮา เอามาเต๊อะนะ อู้ออกวิทยุเนี่ย ใค่ตานหยังก็เอามา น้ำยาล้างห้องน้ำมีก่อ เอาก็มีแล้วก็เอามาแถม มันหมดก็ตึงขวดต่อไปก็ใจ๊อะ เนาะ ผ้าเช็ดเท้าเอาก่อ ต้านอาจ๋ารย์ถามหยัง เอามาเลย เมื่อก็มันใจ๊ไปเดือนสองเดือน อันนั้นเก่า มันก็ต้องเอาอันใหม่ใส่ ใจ้ว่าไปหัน โอ้ เปิ้นมีแล้วลู ไปหันว่าเปิ้นมีแล้วลู ก็ไปน้อยใจ๋อะ เออ เปิ้นทำเอาของเฮาก้าเอี้ย โห คนเฮาไปกึ๊ดหยังอย่างอั้น ใค่เอามาก็เอามา เอามาตานฮับไว้หมด เถิงเวลาเก็บไว้ เก็บใส่ในล็อกเกอร์ เก็บใส่ในตี้เก็บมีโล ญาติโยมตานแล้วก็เอาไป เอาไปยัดใส่ตู้ไว้หั้น มันตึงได้ใจ๊นะ ใผตี้จะตานอุปกรณ์ห้องน้ำก็เอามาเลย บ่ต้องถามละ มันกวนหัวอาตมา เออ ยังสองสามวันตะวานะ โทรมา เออ อันนั้นเอาก่อ อันนี้เอาก่อ เอามาเลยนะ เอามาเต๊อะ เออ เอามาปั๋นปอนหมดอะ เอามาก็ปั๋นปอน ปั๋นปอนแล้ว บ่ได้ใจ๊ก็เก็บไว้หั้นก่อน เอี้ย เรื่องง่ายๆ อะ นะ ญาติโยมเนาะ เอามาเต๊อะเน่อ ใผจะตานอะหยัง อุปกรณ์ห้องน้ำ เป๋นยู เป๋นสลาด เป๋นไม้ขัด ไม้ถู เป๋นก๊อก เป๋นหยัง เป๋นเกิบ เป๋นหยัง เอามาเต๊อะ บ่ขัดข้อง ฮับไว้ เนี่ย บ่ใจ้ว่า โอ้ ไปหันมีหั้นแล้ว แล้วเฮาจะบ่ตาน บ่ใจ้ เฮาก็ไปใจ๊วันอื่น มันหมดแล้วก็เอามาใส่มาแทงอีกอะ เนาะ เนาะ ญาติโยมต้านตังหลาย อ้าว อู้ไปก็เวลาก็ไล่ก้นไปติ๊กๆ เออ หลังจากเมื่องายนั้นแล้ว วันตี้ 11 วันพูก สืบจะต๋าแล้วบ่ ตานห้องน้ำแล้วบ่ เมื่อตอนเฮาก็ไปแอ่วไปแหวงตังอื่นตังไก๋ ไปพระบาทตากผ้า ไปพระธาตุจอมตอง ไปวัดหลวงละปูน รัศมีใก้ๆ นี่ไปได้ บางท่านอาจจะสดไปเถิงเมืองลี้ ปู้นก็ตึงมีปัญหา แต่คะแนนปิ๊กมาเถิงปากตางเจริญ 6 โมงแลง อาบน้ำอาบหยังเรียบร้อย ก็มาสวดอิติปิโส เมื่อแลง 6 โมงเป๋นต้นไป ก็เอาหมวกเอาหยังมาตวย มันตึงบ่หนาว บ่ถ้ากั๋วว่ามันจะหนาว 3-4 ปี๋มานี่บ่หนาว ก่อนๆ นั้นเฮาจัดแรกๆ นี่ เฮายังได้เผาข้าวหลาม เฮายังได้ดังไฟหิ่งอยู่นา อิติปิโสนี่ ยังจ๋ำได้อยู่ หมู่เวียงป่าเป้ามานี่ ใส่หมวกใส่ผ้า นอนสั่นกั๋นโล หนาวเย็นโล 2-3 ปี๋มานี่บ่หนาว ลู่ฮ้อนนะ เมื่อเจ๊ามาฮ้อนละ มันก็จะเย็นเดิ็กเหียหน้อย เหมยก็บ่มีแล้วเนาะ บ่าเดี่ยวนี้ เมื่อก่อนนี่ เมื่อ 10 ปี๋ก่อนนี่ หนาว ดังไฟกั๋นโล นะ ดังไฟกั๋น บ่าเดี่ยวนี้บ่หนาวแล้ว นะ ญาติโยม อากาศแต๊ เปลี่ยนแปลงไปหมดเลยนี่ ญาติโยมเนาะ ก็ญาติโยมตังหลาย เมื่อค่ำเฮาก็สวดอิติปิโส แล้วก็จุดประทีปปู๋จา อาตมาแป๋งเก้าอี้ไว้อยู่ 108 ตั๋ว แล้วก็ประทีป 108 ดวง แล้วก็ว่าวไฟโคมไฟก็ 108 ดวง ใผจะมาร่วมจุดร่วมป่อยก็มาเน่อ แล้วก็หื้อไปนั่งในธาตุปู๊น นั่งในเจดีย์ ประทีปดวงนึ่งก็เก้าอี้สองตั๋ว ก็คูณสองเข้าไป คูณสองเข้าไป ว่าเจ้าหน้าตี้เปิ้นแนะนำว่ามันป่อยคนเดียวบ่ได้นะต้าน ต้องก๋ำสองคนนะ สองคน 108 ก็เป๋น 216 ก็จะนั่งในเจดีย์ปู๊น 216 คนเน่อ หื้อเฮาตั้งใจ๋ตั้งวันนี้ไปเหีย จะสองคนกาอี้นะ แต่ก็แป๋งเก้าอี้ไว้สองตั๋วนะ หนึ่งจุด เก้าอี้สองตั๋ว แล้วเฮามาจุดประทีปปู๋จา นอกจากจะจุดประทีปปู๋จาแล้ว เฮาก็จะได้ป่อยโคมไฟ โคมไฟนี่บ่หื้อป่อยไปเลยเตื้อนา แต่ว่าใผจะปู๋จาหน้างาน จะป่อยนั่นก็ต๋ามใจ๋ประชาธิปไตย แต่ว่าเวลาทำพิธีเนี่ย จะป่อยหลังจากตี้ทำพิธีหมดแล้ว ช่วงตี้พระเปิ้นเดินออกน่ะ พระตี้เปิ้นเดินออกจากพิธีเนี่ย มันป่อยว่าวนี่มันเปิงดีนะ หรือบ่าอั้น ถ้าเฮาจะป่อยก่อนพิธีมันก็บ่พร้อมแหละ คนมันจะยุ่งยะ ยุ่งยากวุ่นวาย ก็เอาว่าวนี่ เวลาพระเปิ้นเริ่มสวด เฮาก็จุดประทีป จุดประทีปปู๋จา จุดต๋อนปู๊น บ่ใจ้จุดแต่แรกนะ จุดต๋อนเปิ้นสวดธรรมจักรปู๊นนะ หรือว่าจุดต๋อนตี้เปิ้นสวดอิติปิโส เหลือแหมเก้ารอบสุดท้าย เถิงจะจุด ถ้าไปจุดก่อนสีสายมันหมด น้ำมันมันหมดก็จบข่าว บ่จุดเตื้อ ไปจุดต๋อนตี้เปิ้นสวดธรรมจักร ภุมมานังปู๊น ภุมมานัง เทวานัง ตี๋ก้องดังๆ แล้วก็จุด จุดเสร็จเรียบร้อยก็เกียมโฮมว่าว โฮมว่าวเสร็จแล้ว ถ้ามันตึงเต๋มตี้ก็จะประมาณสัก 5 นาที โฮมไว้หั้น จะไปฟั่งป่อยเตื้ออี้นะ ก็บ่าอั้นจะวุ่นวะวุ่นวาย ป่อยทีละด้าน มีสี่ด้าน ญาติโยมก็นั่งในธาตุหั้น สี่มุมสี่แจ่ง สี่ด้าน เอาด้านเหนือป่อยก่อน แถวแรกด้านเหนือป่อย ป่อยมันจะตวยกั๋นเป๋นเส้นโล ว่าวนี่นะ ต่อไปด้านใต้ป่อย ด้านตะวันตกป่อย ด้านตะวันออกป่อย มันจะตวยกั๋นขึ้นเป๋นเส้นเลย ขึ้นบนฟ้าปู๊นเป๋นเส้น แต่ถ้าเฮาป่อยต่างคนต่างป่อย สูนอะสูนอันกั๋นนี่นะ โอ้ ว่าวมันจะไปจนกั๋นบนปู๊นนะ มันจนกั๋นแล้วมันจะเกิดความเสียหาย ฉะนั้นก็จะป่อยก็จะหื้อป่อยในเวลา เงื่อนไขเวลาเนาะ อันนี้หื้อศรัทธาเฮาเข้าใจ๋ ปู่จาว ต๋ามเจตนาก็ก้อยว่ากั๋นในงานเอาเนาะ หื้อเฮาตั้งใจ๋วันนี้ไป เฮาจะตั้งใจ๋จุดประทีปปู๋จาเนาะ ศรัทธาญาติโยม เมื่อคืนก็ใจ๊เวลาบ่เกิน ทุกปี๋อะ บ่เกิน 4 ทุ่มก็แล้วละ 3 ทุ่มนี่เต๊อะ 3 ทุ่มเกิ่ง 3 ทุ่มนี่แล้วละ แล้ว แล้วก็มีหยังละเนี่ย ปิ๊กมาก็หลับ ญาติโยมบางทีก็บ่หลับนะ คนเฮาก็แปลกนะ เวลาทำพิธีเนี่ยหลับละ เวลาพระเปิ้นเริ่มไหว้พระหยังหาวอะ จะหลับอะ แต่เวลามาหื้อหลับแต๊ๆ บ่หลับหาเหมาะ อู้กั๋น นี่ อู้กั๋นจ๋นหลับเดิ็กอะ เนี่ย บ่หลับบ่นอนอย่า อ้าว ก็ว่ากั๋นไป ญาติโยม แม่บัวพัก ชัยมาลา บ้านน้ำดิบหลวง ทำบุญอิติปิโสมาเน่อ 108 แล้วก็สร้างห้องน้ำแถม 120 แม่ชื่น ติ๊บทง พร้อมลูกหลานเน่อ ร่วมทำบุญมา 500 บาท อ้าว ได้รับเรียบร้อยแล้ว คนอื่นๆ ก็อ่านไปแล้วนะ เนาะ ศรัทธาญาติโยม คนอื่นก็อ่านไปแล้ว ก็ขอบคุณ อนุโมทนาบุญตวยเน่อ บุญกิ๋นบุญตาน ตี้ญาติโยมได้เสียสละทำบุญมา ก็ขอหื้อเป๋นพละอานิสงส์ทุกคนทุกท่าน มากิ๋นมาตานฮ่วมกั๋นปี๋ในเตื้อเน่อ ปี๋ในเตื้อนะ ปี๋ละครั้ง งานอิติปิโส บางท่านก็มานอนปี๋สองปี๋ติดต่อกั๋นไป ก็อนุโมทนา แล้ววันตี้ 12 เป๋นวันศีลแถมตวย วันตี้ 11 เฮามานอนปากตางเจริญ วันตี้ 12 เมื่อเจ๊าก็ไปใส่บาตรพระตี้วัดม่อนฤๅษี วันตี้ 12 นี่เจ๊าแรกเลย ไปฮับเป๋นเจ้าภาพ ปัจจัยถวายภัตตาหาร เจ๊าแรกตวยกั๋น คุณกนกพิษ โยมกนกพิษ ชัยนา ล้านนา นาพันธ์ พร้อมลูกหลานญาติปี้น้อง แจ้งความประสงค์พร้อมกับหมู่เฮาตังหลายขึ้นสีขาว บ่ว่าเวียงป่าเป้า บ่ว่าปากตางเจริญ บ่ว่าตี้ไหน เฮาจะไปร่วมกั๋นนั้น เมื่อเจ๊าวันตี้ 12 ไปเป๋นเจ้าภาพฮ่วมกั๋นเน่อ ตี้วัดม่อนฤๅษี ใส่บาตรเมื่อเจ๊า ใส่บาตรเลี้ยงข้าวพระนะ ตี้วัดม่อนฤๅษีนะ วันตี้ 12 ธันวา ไปจ๋นเถิงวันตี้ 22 ช่วงนี้พระมาเกือบร้อยแล้วเน่อ วันนี้วันตี้ 10 ก็พระมาเกือบร้อยแล้ว วันนี้ก็คงจะหลั่งไหลมาแถม จะขึ้น 200 300 วันพูกก็นักขึ้นมาแถม ญาติโยมจะไปเลี้ยงข้าวเลี้ยงพระ ช่วงนี้ก็ขอเจริญปอนได้ตี้ม่อนฤๅษี เอาวัสดุ เอาวัตถุดิบไปก็ได้ ผักกาดกา ฟักแฟงแตงเต้าเน่อ น้ำก็ดี พระมานักมาหลายแล้วตี้ม่อนฤๅษี เป๋นร้อยต๋นแล้ว ก็ญาติโยมจะไปเลี้ยงภัตตาหารเจ๊ากา ภัตตาหารเพลกาเน่อ พระส่วนตี้เปิ้นมาล่วงหน้านี่ เปิ้นฮ้องว่าพระส่วนกองหน้า พระกองหน้า ก็มาเกียมสถานตี้ เกียมอะหยัง ปะโต้เปิ้นจ้วยกั๋นเน่อ พระคุณเจ้าตี้เปิ้นมาก่อนนี่นะ เป๋นฝ่ายพลาธิการ ฝ่ายเตรียมสถานตี้ ก็ญาติโยมจะไปเลี้ยงภัตตาหารก็ขอเจริญพรได้ ตี้วัดม่อนฤๅษี วันตี้ 12 เถิง 22 ธันวา ก็ฝากเจิญจวนป้อแม่ศรัทธาญาติโยมเฮาต้านตังหลายตวยเนาะ งานพระราชทานเพลิงศพ หลวงปู่พระครูพิพิธบุญญาภิรัตน์ ครูบาอินตา วัดศาลาน้ำแพร่ วันตี้ 20 นี่เปิ้นจะเอาสรีระร่างหลวงปู่ลงนอนปราสาทนกหัสดีลิงค์ วันตี้ 20 เปิ้นจะแห่สรีร่างหลวงปู่เป๋นปราสาทหลังเปียง เอาไปตี้ก๋านตั้งปราสาทนกหัสดีลิงค์ วันตี้ 20 นี่นะ แล้วก็มีเทศน์ทุกคืน จ๋นเถิงวันตี้ 23 ธันวาคม 2566 อาตมาภาพจะไปเทศน์คืนแรกวันตี้ 20 ได้ฮับความเมตต๋าจากหลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตุ๊ลุงทองคำ หลวงพ่อพระครูโชติสุวรรณสอน วันก่อนเปิ้นมาแอ่วหา เปิ้นได้มาร่วมสร้างห้องน้ำ เปิ้นได้มาร่วมสมทบในก๋านดูแลสถานี หลวงป้อนี่เปิ้นผ่อออก โอ้ เหมือนตึงเต๊ะอาจ๋ารย์บรรยง โอ้ มันลุมันเสียมานี่มันหนัก หลวงป้อเปิ้นก็มาสนับสนุน ก็ทำหื้อมีก๋ำลังใจ๋ต่อไปในก๋านสร้างก๋านทำงานเผยแผ่ต่างๆ เนาะ ขอกราบขอบพระคุณหลวงพ่อพระครูโชติสุวรรณสอนมา ณ โอกาสนี้ ก็เปิ้นจะพระราชทานเพลิงศพวันตี้ 24 ธันวาคมด้วยนะ ตี้วัดศาลาเน่อ ญาติโยมเมื่อวี่เมื่อวันก็ไปไหว้ ไปปู๋จาผ้าไตร ไปปู๋จาหลัวนะ แล้ววันตี้ 21 ธันวาคมอันนี้แถมกำ คณะสงฆ์อำเภอสันป่าตอง พร้อมกับศรัทธาประชาชนอำเภอสันป่าตอง เปิ้นมีก๋ำหนดก๋านในก๋านตี้จะตอดผ้าป่าสามัคคี ในก๋านสมทบสงฆ์อาพาธ ก๋องทุนสงฆ์อาพาธ โรงพยาบาลสันป่าตอง จัดซื้ออุปกรณ์ก๋านแพทย์ โรงพยาบาลสันป่าตอง เปิ้นจะจัดกั๋นตี้วัดแสงสว่าง อำเภอสันป่าตอง ในวันตี้ 21 ธันวาคม เป๋นวันพฤหัสบดี เวลา 9 โมงเป๋นต้นไป ญาติโยมแต่ละบ้านละจอง แต่ละหมู่บ้าน แต่ละหลังคาก็ตกแต่งดากั๋น เอาต้นเอาหยังไป ยังบ่ได้ก็ครอบครัวละต้นเนาะ เฮ้อ ถ้าครอบครัวละต้น ตึงหมดสันป่าตองนี่ โอ้ จัดหนักก่ะเน่อ เฮาจวนลูกจวนหลานกั๋นไปเต๊อะ ญาติโยม ทำบุญกับโรงพยาบาล จ้วยพระสงฆ์อาพาธไป ปอก็ซื้ออุปกรณ์ก๋านแพทย์ตวย มันเป๋นสิ่งจ๋ำเป๋นนะ สุขภาพนี่ เอาไปจ้วยกั๋นได้ครอบครัวละต้นละต้น โดยเฉพาะญาติโยมตี้ไปใจ๊บริก๋ารก็ดี ญาติโยมตังพื้นตี้สันป่าตอง บอกกล่าวเอิ้นเจิญจวนเน่อ ตี้วัดแสงสว่าง อาตมาภาพก็จะได้ไปบรรยายธรรมตี้หั้นตวย เวลา 9 โมงเป๋นต้นไป หลังจากบรรยายธรรมแล้ว เฮาก็จะตานผ้าป่าสามัคคี อาตมาก็มีความตั้งใจ๋เหมือนกั๋น ถ้ามีความตั้งใจ๋ก็จะไปร่วม ก็ตั้งใจ๋ไว้นะ จะปักต้นไปฮ่วมกับเปิ้นเนี่ย ยังได้เต้าใดยังบ่บอกเตื้อ มีไหนยังบ่ฮู้เตื้อ ตั้งใจ๋ไว้ก่อน เฮาก็ใค่ทำบุญน่ะ ใค่มีสุขภาพดีอะเน่อ ก็ไปร่วมกั๋นนะ ญาติโยมตี้โรงพยาบาลสันป่าตอง แต่ว่าเปิ้นทำพิธีตี้วัดแสงสว่าง แสงสว่างสันป่าตอง วันตี้ 21 ธันวาคม เอาละ พอเวลาแล้วก็พอสมควรแก่เวลา อาตมาก็ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อน เอาปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอ้า ปะกั๋นแถมใหม่ คงจะเป๋นวันพูกเมื่อเจ๊า สำหรับรายก๋านต่อไปก็เป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง โจคดีมีชัยทุกท่านทุกคนเน่อ สาธุ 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 เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียง ตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอยกมือถวายความเคารพ กับครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ หรือพระครูสมศักดิ์ อัคคธัมโม เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำทุกเจ๊าของวันอาทิตย์ ตั้งแต่เวลาตี 4 เกิ่งเถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้ 10 เดือนธันวาคม พ.ศ. 2566 ตรงกับเจ๊าของวันอาทิตย์ เดือนยี่เหนือ แฮม 13 ค่ำ พ่ำว่าเป๋นวันติ๊ด หมู่เฮาต้านตังหลาย กำเดียวก็เสี้ยงปี๋แล้ว ศรัทธาญาติโยม กำเดียวก็เสี้ยงปี๋ แล้วจะขึ้นปี๋ พ.ศ. 2567 บ่สักกี่วันนี้แล้ว ค้างบ่สักกี่วัน วันนี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง นับว่าเป๋นบุญและเป๋นกุศล ตี้ได้มีลมหายใจ๋ ได้มาอู้ ได้มาจ๋า พบปะศรัทธาญาติโยมในเจ๊าของวันนี้ อาตมาภาพก็จักจวนศรัทธาญาติโยมตี้ตื่นเจ๊าฟังรายก๋านตั้งแต่ตี 2 ตี 3 มาแล้ว จบไปตะกี้นี่ก็ต้านพระครูอภิวัฒนวิกรม ได้เสนอ ได้เอาธรรมะเมื่อเจ๊าเมื่อจี้มาอู้มาจ๋า มาบอกมาเล่าหื้อศรัทธาได้สดับฮับฟังไป อาตมาภาพก็มาต่อ เวลานี้เถิง 6 โมงเมื่อเจ๊า เอาละ เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จักจวนศรัทธาญาติโยม เข้าไปไหว้พระพุทธเจ้าเสียก่อน แล้วเฮาค่อยมาพบปะ ได้อู้ได้จ๋ากั๋นเป๋นลำดับต่อไป เอ้า กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา ระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต วะตะธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วังแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะเปตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังนามัย และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแอ่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรต ทุกข์ตะเนนางธรณี อัศจรรย์เสือเหมือนปาน อยู่กว้างน้ำนาตี้กว้างต่อกว้าง แตกตี้ฟองนาน้องนาเนาะ เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุทธังเลย จุ่งมาไผ่โผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาติดไม้ผม อยู่ข้างธาตุจังไรขัดขงา สับป๊นดินป๊นน้ำนาที ลงปะป๋ายก็อาบตับเต้าพญามาร เอาอาบปูนกัวกราบยกมือตุ๊นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัว ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊นนะ แสนว่าลูกปืนจักมาเสมอ เหมือนปนแสนอาก็จักบ่มากกะได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะอับแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่าละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณผู้ราชเจ้าก็ดี คุณพระเจ้าต๋นพระวัดนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีวันนี้ ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กะนะ ธัมโม ธัมมัง กะนะ สังโฆ สังฆัง กะนะ พุทโธ โพ ธัมมัง ปิ สังฆัง มิ อายุ วัณโณ สุขัง พ ปะลัง สาธุ สาธุ โอมทิพย์สะมังสะดับ เถียนกาวัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋กู้เถียนนี้ ปราบเมืองผีมาจู๋เดา บ่ฮู้เค้นจิตปาปาก จิตมาร้อยเอ็ดภาษา กู้ก็ปรับได้ใต้ตื้นว่า เนื้อหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกูก็เป๋นดาบ เตียนกาปรับเตียนฟ้า กู้เตี้ยงปะกัวสร้าง โอมสะหะปะโตมังสวะหาย โอมเปชจะดำแผ่นดินดำไหว วาวาดสายต๋าพิกาศกับหนี ละคนดีตู๋ไว้ตี้ดี อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียักษ์ไล่จุ่งหนีปัน ตังกุมภัณฑ์ยักษ์ไล่อันต้องเตียวไปหนีไปสวะหาย ดูกะลาเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิพยาธิก็ดี อุปัทวะกังวลอันตรายมาก หื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้จักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย หมายมีมูลศรัทธาต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายใจ๋ อยู่จุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายตังหลาย อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังจุคนคน และเจ้าของสถานีจุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน จุ่งมีโจคและมีลาภ มั่งมีตุ้นเต้ากั๋นจุผู้จุคน เตี้ยงแต๊ดีหลี ยันทุนนิมิตตัง อวมังคลัญจะ โย จัตตนา ปุสสะโต นะสัสสะโต ปะปะคะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันทุนนิมิตตัง อวมังคลัญจะ โย จัตตนา ปุสสะโต นะสัสสะโต ปะปะคะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันทุนนิมิตตัง มังคลัญจะ โย จัตตนา ปุสสะโต นะสัสสะโต ปะปะคะโห ทุสสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ปัญจะมะเร จิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ตะวัตตะเย เอเตนะ สัจจวัจเจนะ โหนตุเม ชยมังคะลัง ปัญจะมะเร จิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ตะวัตตะเย เอเตนะ สัจจวัจเจนะ โหนตุเม ชยมังคะลัง ปัญจะมะเร จิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ตะวัตตะเย เอเตนะ สัจจวัจเจนะ โหนตุเม ชยมังคะลัง อะโรคะยะ ปะระมา ตะปา สันตุติ ปะตะตัง ตะนัง วิสสะสา ปะระมา ยะติ นิพพานัง ปะระมัง สุขัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย แผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง หัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนหื้อรอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต่อไปแผ่เมตตาหื้อกับเจ้ากรรมนายเวรและสรรพสัตว์ตังหลาย สัพเพ สัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนทุกข์